홍샘 월드 클릭해 주셔서 감사드립니다. 꽃 김춘수. 내가 그의 이름을 불러주기 전에는 그는 다만 하나의 몸짓에 지나지 않았다. 내가 그의 이름을 불러주었을 때 그는 나에게로 와서 꽃이 되었다. 내가 그의 이름을 불러준 것처럼 나의 이 빛깔과 향기에 알맞는 누가 나의 이름을 불러다오. 그에게로 가서 나도 그의 꽃이 되고 싶다. 우리들은 모두 무엇이 되고 싶다. 나는 너에게, 너는 나에게 잊혀지지 않는 하나의 의미가 되고 싶다. 너는 한 송이 꽃과 같이 하이네. 너는 한 송이 꽃과 같이 참으로 귀엽고 예쁘고 깨끗하여라. 너를 보고 있으면 서러움이 나의 가슴 속까지 스며든다. 언제나 하느님이 밝고 곱고 귀엽게 너를 지켜주시길 내 머리 위에 두 손을 얹고 나는 빌고만 싶다. 모든 순간이 꽃봉오리인 것을 정현종. 나는 가끔 후회한다. 그때 그 일이 노자지였을지도 모르는데 그때 그 사람이, 그때 그 물건이 노자지였을지도 모르는데 더 열심히 파고들고 더 열심히 말을 걸고 더 열심히 귀 기울이고 더 열심히 사랑할 걸. 반 벙어리처럼 귀 머거리처럼 보내지는 않았는가. 우드커니처럼 더 열심히 그 순간을 사랑할 것을. 모든 순간이 다 꽃봉우리인 것을 내 열심에 따라 피어날 꽃봉우리인 것을. 흔들리며 피는 꽃 도종환.
흔들리지 않고 피는 꽃이 어디 있으랴. 이 세상 그 어떤 아름다운 꽃들도 다 흔들리면서 피었나니, 흔들리면서 줄기를 곱게 세웠나니, 흔들리지 않고 가는 사랑이 어디 있으랴. 젖지 않고 피는 꽃이 어디 있으랴. 세상 그 어떤 빛나는 꽃들도 다 젖으며 피었나니, 바람과 비에 젖으며 꽃잎 따뜻하게 피었나니, 젖지 않고 가는 삶이 어디 있으랴. 꽃다운 안정호. 오늘 문득 생각했지요. 몇 년 전에 나는 어디서 무엇을 하고 있었던가를. 그때가 꽃다운 나날이었는데 혀를 차다가 몇 년 후에 혀를 차고 있을 지금을 헤아리면 지금은 분명 꽃다운 날이겠지요. 그렇게 생각하면 사는 나날이 꽃다운데 그것도 모르고 내게서 이미 가버렸다고 미끄는, 어려서 누군가 꽃다웠다고 하면 흘러버리고 이제 꽃다웠다고 말해주지 않는데 불현듯 나는 꽃지는 이 가을에 꽃같이 아름답고 꽃같은 향기에 빠져 거처가 없는 힘센 사랑 쑥쑥 자라더니 더는 들어서지 못해 제 몸을 밀치며 제 몸을 밀치며 이 떨림을 달래려 꽃지는 가을 공원으로 갔지요. 몸이 잠겨 실눈을 뜨고 햇살을 마주하니 피곤이 몰려와 몸을 뒤틀면 두두둑 하게 지는 소리 그렇지요. 좋을 때는 짧아서 가을 해도 짧고 공원도 텅 비고 그렇게 사라져가는 것들을 그리워하며 나날이 새로웠는데 나날이 꽃다웠는데 듣지 못하고 보지 못하고 나는 꽃지는 가을에 불현듯 길을 세우고 오늘 이 쓸쓸한 사랑을 오래오래 묵혔다가 내게 어떻게 다시 찾아오는지
꽃으로 잎으로 유안진. 그래도 세상은 살만한 곳이며 뭐니 뭐니 해도 사랑은 아름답다고. 돌아온 꽃들 낯 붉히며 소근소근 잎새들도 까닥까닥 맞장구 치는 봄날. 속눈썹 끄트머리 아지랑이 얼굴이며 귓바퀴에 들리는 듯 그리운 목소리며 아직도 아직도 사랑합니다. 꽃지면 잎이 돋듯 사랑진 그 자리에 우정을 키우며 이 세상 한 울타리 안에 이 하늘 한 지붕 밑에 먼 듯 가까운 듯 꽃으로 잎으로 우리는 결국 함께 살고 있습니다.
지금 보신 내용이 마음에 들었다면 구독, 좋아요, 알림벨 설정 부탁드립니다.